আল্লাহ, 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 کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ 12 মাইয়া ফল দে, 12 সওয়াবি বাক্কা গাছ দেখছি, নাম আর না এখন মুখেদি। আমারে একদিন মানুষে আইয়া কইলো, "হুজুর, ওগু লইলাউক্কা, 12 মাস আম ধরে।" কইলাম, "ইতা কিতা কয়?" আর একদিন আইয়া কয় একে, "হুজুর, 12 মাস নাইকল ধরে।" লইছি, আলহামদুলিল্লাহ, নাইকল এবো ধরছে উঠছে না, আম কিন্তু 12 মাস ধরের, আমার বাড়িত লাগাইছি। ইলা কিছু ফল আছে না নি, বার অইগেছে 12 মাসিয়া। কুনু সময় গরু ছাগলও 12 মাস বাইচ্চাইন দেইন না, 6 মাস দেইন, ওলা কিতা কইন আর কি, যে ইগু 6 মাইয়া, 3 মাইয়া, ওলা কইন। যাই হোক, আমি ভুলি গেছি কি, কিছু ফলর গাছ আছে 12 মাসিয়া ধরিলায়, কিছু ফল অকল আছে। আমরা 12 মাইয়া ফল দেনেওয়ালা গাছ, আমরা যা বনো, 12 মাইয়া। আমি কইয়ার না, আল্লায় কইতরা। আল্লায় কইতরা যে ঘরো বনো আমি, "ফালইয়াবুদু রাব্বা হাযাল বাইত", অউ ঘরর ইবাদত করো রে, ও মুমিন মুসলমান, যে ঘরর মালিক তুমরার আল্লাহ। কউক্কা সুবহানাল্লাহ। আল্লায় যদিও আহলে কুরাইশরে ইনু মুখাতব বানাইছইন, আহলে কুরাইশরে ইনু খিতাব করছইন, আমরা জমিনর যত আইছি, যত গেছি, যত আইমু, কেউ বাদ যাইতাম নায়। সারার লাগি আল্লায় কইতরা, "অউ ঘরর ইবাদত করো, যে ঘরর মালিক আল্লাহ।" আমরা 12 মাইয়া, 13 মাইয়া, 12 আল্লারে ধরিয়া বেরো। আর যদি মারতে পারো 13, পাইবায় আরো। আস্তে করি অইলে একবার সুবহানাল্লাহ কও, মজা লাগবো। 12 আমরা সারায় কম বেশ, আইজ রাইত অউক, শবে কদরর রাইত অউক, রমজানও অউক, খাস খাস টাইমে তাহাজ্জুদর নমাজ আল্লায় কেউররে প্রতি রাইত তাহাজ্জুদর নমাজ পড়ি না নি ইনশাআল্লাহ? পড়ি তো, পড়ি, মাঝে মধ্যে কম অইলেও পড়ি। এই তাহাজ্জুদর নমাজর কথা আল্লারে আশিকে তান ভাষার মধ্যে কইতরা, সকল মানষে বড়ি বাইন খালে আরো বিলে, আমরার ভাষার, সিলটি ভাষার মানষে আশিকে কইতরা, আল্লার পাগল অকলে বড়ি বাইন রাত্র নিশা খালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আর আল্লার পাগল অকলে বড়ি বাইন কলবের জিকির দিয়া। ই টাইমো সারা জগৎ ঘুমো থাকইন, স্কুল কলেজ বন্ধ। বন্দা উঠি আস্তে আস্তে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই আমার আল্লাহ আল্লাহ নামটি সুন্দর, জগতে জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। অনু থুড়া 1-2 মিনিট মাতি, 12 মাইয়া ফল যে কইলাম, বুঝো সারার পড়বো, আমারও পড়বো। মনো করউক্কা, গাছ এগু লাগাইছইন আঙ্গুরর, আপেলর, বেটায় কইয়া দিলো, সাউথ আফ্রিকা থাকি আনছইন উবালা, কাশ্মীর থাকি। হুজুর, ইগু ওলা লাগাইবা, ওলা মাটিত, ওলা ওলা পানি উনি দিবা, বেড়া দিবা, ছাগলে গরুয়ে খাইলাইবো। ছোটবেলা বড় অওয়ার বাদে আর কিচ্ছু অইতো নায়, ফল জাতকু ধরবো, সিজন মতো ফল ধরবো ইনশাআল্লাহ। আপনে যদি আনিয়া ইগু রোদিত থই দে, বেড়া উড়া দেইন না, পানিও দেইন না, সারও দেইন না, ই গাছ ইগু অইবো নি এক নম্বর? গাছও অইতো নায়, ফল বাদর কথা। আর যদি মেহনত করইন, বেটায় যেলা কইছে, তে তো ইগু গাছ অইবো, পাতা দিবো, ফল ধরবো, বেচিবা, খাইবা, সারা জগতর মানষে খাইবা। ইগুর তলে জীবজন্তু আইয়া ছায়া দেখিয়া মানুষ সহ আশ্রয় লইবা। আমরার মিছালটা সময় আইজকুর ই সময় ইখান কিন্তু লম্বা বয়ানর নায়, বড় শর্ট করি কইয়ার, যয়জনউ আইছইন খিয়াল রাখবা। আমরারে আল্লায় পবিত্র এক ফলধারক গাছর লগে মিছাল দি কর মুমিন অলা, মুমিনর গেছে মানষে আশ্রয় পাইতো। এক গাছো ফল ধরে, মানুষ উপকৃত অয়, খায়, বেচে, বাটে, দান করে। আর এই গাছর তলে মানষে আশ্রয় লয়। গরু মইষে দেখলা গাছ এগু আক্কা বাক্কা লম্বা আম গাছ এগু জুফরা দিয়া বড় গাছ, ইগুর তলে শ শ গরুয়ে আইয়া ছাগলে আশ্রয় লইন, লইন নি না না? মুমিনর মিছাল দেওয়া অর। মুমিনর মিছাল দেওয়া অর যেলায় কলিমায়ে তৈবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়িলাইছি। আমার কথার বায় খিয়াল দেউক্কা, আমার কথার বায় খিয়াল দেউক্কা, বাক্কা মূল্যবান কথা এখান যার, আর সারা মুসলা এখতেলাফ অউ ভাঙ্গি যাইবো। আমি এক ভারতর সুদূর পথিক মুসাফির হিসাবে কইয়ার, মুসলা বাদ দেউক্কা, যার যারি ঘর সমালউক্কা। মুসলার পিছনে আমরা একগুরে আছি, আচ্ছা থাকউক্কা, আমরার ঘর সমালি, দয়া করি আমরার ঘর সমালউক্কা, ঘর বরবাদ অই যার। আল্লাহ, আল্লাহর রসুল ঘর থাকি বারইয়া যাইতরা গিয়া, আমরা নিজে বিদায় দিলাইয়ার, আর মাসলার পিছনে পড়ি রইছি। মানষরে আল্লাহ আল্লাহ করতে দেউক্কা। ইমানদার গাছর মিছাল দেওয়া অইছে মুমিনর এক ফল দেনেওয়ালা আমর গাছ, জামর গাছ, কাঠলর গাছ, আপেলর গাছ, আঙ্গুরর গাছ। কিগু কিমান লতালা ফাত্তালাতা কম। আম জাম বা ফল ফুরুটর গাছ। যেলা ফাত্তালাতা দিয়া ফল ধরে, মুমিনে কলিমায়ে তৈয়বা ইগু ইমানর গাছ হিসাবে লাগানির বাদে যত ইগুর গুড়িত পানি দিবো আর সার দিবো, ইগু তাজা অইবো, হার অইবো, ডাল ফালো অইবো, বড় অইবো। আমি কইয়ার না, উলামায়ে হজরতরে মাতাউক্কা, তফসিরর কিতাব উঠাউক্কা। আল্লায় কইতরা, তুমি তাইন কলিমায়ে তৈয়বা ইমানর গাছ যেগু লাগাইছো, ইগুর গুড়ি অনু, জমিন অনু, ইগুর ডাল তুমাতানর আমল আসমানর মধ্যে গিয়া লাগি যায়। কউক্কা সুবহানাল্লাহ। মাত বুঝাইতাম পারছি আশা করা যায়। আয়াতগু পড়লে আরো ভালা লাগবো, মিডিয়াত মনে হয় যার। আলাম তারা কাইফা যারাবাল্লাহু মাসালান কালিমাতান তাইয়্যিবাতান কাশাজারাতিন তাইয়্যিবাতিন আসলুহা সাবিতুন ওয়া ফারউহা ফিস সামা। অউ দেখউক্কা মাত আইছে। ই গাছর গুড়ি আপনে আমি অনু লাগাইয়া থইছি, ইমানর গাছ। ওয়া ফারউহা ফিস সামা, আর ডাল আপনার আমার রাইত করি, সকালে করি, বিয়ানে করি, শবে বরাতো করি, শবে কদরো করি, রাইত করি, মদিনাত করি, মক্কাত করি, গাড়িত করি, সফরো করি, যেতাউ করমু, সিসি ক্যামেরা তান গেছে, আল্লাজির গেছে। সব ডাউনলোড অইয়া পড়। বালা করলেও ডাউনলোড অর, বাদ করলেও ডাউনলোড অর। বালা করার লগে লগে আসমানো আলোড়ন সৃষ্টি অয়, কউক্কা সুবহানাল্লাহ। অগণন ফরিস্তা, অগণন ফরিস্তার ক্যাবিনেট পর্যায়র যে নয়জন সুপ্রিম পাওয়ারি, স্পেশাল যারা, অউ ই নয়জনে আল্লাহর আরশে আজিমর দায়িত্বত আছইন। এরা আল্লাযিনা ইয়াহমিলুনাল আরশা ওয়া মান হাওলা, এরা জমিনো বন্দা অকলে বালা আমল করার বাদে হনু নারে তকবীর আল্লাহু আকবার দেইন, শাব্বাস জানাইন, মগফিরতর দোয়া করইন, রহমতর দোয়া করইন। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কইতরা, বন্দায় আমার বায় তুলা, ইনু কিতা অইছে? জমিনো অউ দেখউক্কা, অলা যদি এক গাছ এগুর গুড়িত কেউ লাড়া দে, তে নিশ্চয় ই গাছর আগায়ও লড়িবো। যদি গুড়ি লাড়াইতো পারে, নিশ্চয় আগায় লড়িবো। ছোট গাছ এগু তোলা যারা দিবা, ফাত্তা লাতায়ও লড়ে। আপনার আমারে আল্লায় ইমানর গাছ যেগু ইনো লাগাইছি, ইগুর গুড়িত যে সময় আমরা হরকত করি, বরকত অয়, আমরা প্রায় সারাই উঠো, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। আমরা ই জিকির কম বেশ সারায় পড়ি জানি, কোরআন পড়ি, নমাজ পড়ি, শাহাদত পড়ি, তাব্বাত ইয়াদা পড়ি, কুলহু আল্লাহ যাইন যেতা জানি পড়ি, পড়ার লগে লগে ইমানর গাছর টাচ অয়, হরকত অয়। আর ই হরকত আর ই টাচ ইগুর মেইন পুঞ্জি, লাহুতেরও পুঞ্জি কুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া। হউতে লাগাইয়া থই দিছি ইমানর গাছ। অউ কইতরা আমরার পুঞ্জি আসমানর মধ্যে, ওয়া ফারউহা ফিস সামা, ইলা কুনু মানুষ নাই যে ইল্লাল্লাহ কলিমা পড়িয়া অ্যাক্টিভ করি থইছে, তার আওয়াজ, তার আমল আসমানো গিয়া পৌঁছিছে না। আল্লায় কইতরা লগে লগে কলিমা পড়িয়া খালি যেমনে একিন আর একরার করিলাইছে, আমি প্রত্যেক মানুষর এক একটা আলমারির হিসাবে, আমরা দুনিয়ার বুঝ হিসাবে তফসিরো মাত আইছে, পুঞ্জি আলমারির কলে প্রত্যেক মানুষর আমল হনু হনু জমা অয়। কাইল কিয়ামতর দিন মানষে পাইয়া অস্বীকার যাইবো আর কইবো, "আল্লাহ, আমি তো অত আল্লাহ আল্লাহ করছি না, ইতা কান থাকি?" বুলে, "হ্যাঁ।" আমার ভাই অকল, আমার বুজুর্গ অকল, বও না। ইমাম সাহেব রাস্তার লগে লাগাইলে আর কি, এশার বাদে পারবা নি? রাস্তার লগে। মানে, ইমাম সাহেব কইতো। আচ্ছা, অন থাকি শেষ করি আমি। জি, জি। জানিয়ার না, গত বছর প্রায় 3 মাস বাংলাদেশ আপনারার খেদমতো খাদিম হিসাবে আছলাম। এক হাপ্তার লাগি আইছলাম, আর ইবারও অলা সাপ্তা দিনর লাগি আইয়া দেড় মাসর উপরে অইযার গিয়া। আল্লায় রাখছইন, ইতো সভা সমিতির মহফিলো যাইয়ার, আপনারার বিয়ানীবাজারর এই সফাতুলা গাঁওত মনে হয়, সফাতুলা নি? না খাপাসুড়া? জি, জীবনর পয়লা আনি আল্লায় বওয়াইছইন। তে আমি তো আগে আইয়ার হিসাবে একটা জাননীও দেওয়া অইছে। নমাজ পড়িয়া ভাবছি দৌড়াইয়া আইছি, নিজে আর দমও লইছে না, মানুষ থাকতে থাকতে যাইগি। আমার মাতগুলা আপনারা, আমার মনে হয়, অনু ডাউনলোড দিলাউক্কা, মোবাইলো না নিয়া অনু দিলাউক্কা। জমিনর সারা মানুষ আমরা ঠগ খাইলাইলাম, অউ মেইন জাগাত যেনু জমাত অইতাম ইনু না। এমন একটা বার অইছে, অগুত নিলাম, অউ কতদিন হুনলাম বাদে সারা ইনু জমাত অইলে নবীজিয়ে ফরমাইতরা, সারা দিন যদি আমরা কই, নবীজির মাত অখান মাতিবার আগে কইয়ার যে আপনার ইয়ো আর কি, অ্যান্টিবায়োটিক যে ট্যাবলেট, আমার গ্যাস কম তো, গ্যাসর ট্যাবলেট যেগু ডলোনেক্স বালা, ভারতর নাম কইরাম, ট্যাবলেট অলা বালা, একটার দাম 20 টেকা বাংলাদেশি। ইগু খাইলেউ গ্যাসও সারা শেষ। সারা দিন যদি অগু কই দরজা লাগাইয়া যে অগু খাইলে শেষ, আর খাই না। যদি খাই না, তে কাম আইবো নি? থুড়া মাতউক্কা। অউ গুল্লি অগু, ট্যাবলেট অগু দিছইন ডাক্তর সাবে, মাশাআল্লাহ, ইগু খুব পাওয়ার, 200 টেকা এক টেমার দাম। সারাদিন কইয়া যদি মুখেদি ফেনা আনি আর খাই না, তে যেলা কমতো নায়। তে অলা আমরা যদি ইনু খাওয়া লাগবো, চিবানি লাগবো, অনু ডাউনলোড দেওয়া লাগবো, অউ কাম আইবো। এক মুমিনর মিসাল আল্লায় পবিত্র গাছর লগে দিছইন। যাউক, ই মাত অনু থাকউক। অউ কথা বালা করি আমরা আইজ একিন আছে যে আল্লাহ তাবারাকা ওয়া তাআলায় অউ আসমানর, অউ দুনিয়ার আসমানর মধ্যে আইয়া রাইতকুর দুই অংশ যাওয়ার বাদে সকল মানষে বড়ি বাইন খালে আর বিলে, আল্লাহর পাগলে বড়ি বায় রাত্র নিশা কালে। এই নিশি সম্বন্ধে হাদিস শরীফো আলফাজ আইছে যে ينزل الرب تبارك وتعالى حين يبقى من ثلث الليل الآخر। নিসফে রাইত তিন ভাগ করি দুই ভাগ যাবার বাদে এক অংশ থাকতে আল্লাজি পয়লা আসমানো আইন, আইয়া আমরারে ডাকইন। খালি শবে বরাত, শবে কদরর আর জুম্মার দিনর মাত নায়। এক মুমিনর লাগি হর লুমহা, হর ঘড়ি মতবররক। অউ কথা ভাবতো যে আমার জীবনর লাশ আজান অইগেছেগি, নমাজর, জীবনর লাশ নমাজর আজান অইগেছে, কুন সময় এলান অইবো, নমাজ অইযিবো। মগর ইনু আমরা যত বনো আর একেবারে ছুটো, একেবারে বড়, মিডিয়াম, সারা মানষর জন্মর লগে লগে জীবনর লাশ আজান অইছে। অউ আজানর লাগি তৈয়ারি দিবার লাগি হারাম অক্তগুলা বাদ দিয়া সব সময় রেডি রইতাম যে কুন সময় আমার মউতর ঘড়ি আইবো, আর মালিকুল মউতে আইয়া আমারে রুহ কবজ করি লইবা। আল্লায় ইমানর হালতো অবায় যদি চাই ফতোয়া অইলো, ফতোয়া অইলো যদি অবায়দি আমরার লক্ষ্য থাকে, তে মাগরিব বাদ আর জুম্মার শবে বরাত আর শবে কদর মুমিনর হর ঘড়ি অখানতা যদি মনো করে যে আজান অইগেছে, আজানর 2 মিনিট বাদে, 2 ঘন্টা বাদে, 2 সেকেন্ড পরে, 100 দিন বাদে, 6 মাস বাদে, 50 বছর বাদে, মগর কুন দিন কুন ঘড়ি, ইখান তো কইতো পারতো নায় কেউ। এরলাগি তৈয়ার থাকবার লাগি আল্লাহ হাজির নাজির, আল্লাহর ইনু সিসি ক্যামেরা আছে, নজর বকদম। আমার এই কথাখান মনো কয় খেয়াল দি রাখলা, আশা করি আর হকলে হুনরা আর বাড়িত নিয়া পৌঁছাইবা, আলোচনা করবা। নজর বকদম। আমার এক উস্তাদরে মাতাইছলাম, ভারতর জমিনো আমি যে সময় লখনৌত পড়ি, আমি দেওবন্দ থাকিয়া ফারিগ অইয়া আইয়া পয়লা বাসকান্দিত আসামো, উত্তর করিমগঞ্জর অনু শিলচর, এর বাদে দারুল উলুম দেওবন্দ, এর বাদে লখনৌত। আমার এক উস্তাদরে আইবার দিন ফজরর নমাজর বাদে, আমার ভাই খিয়াল আছে নি? ও ভাই, পরহেজগারির মধ্যে বউত কিছু রে বা। আমি কইয়ার আপনারারে আল্লাহর ঘর মসজিদো, ইটা তো মিছা মাতার কথা নায়। আমি তারে পরীক্ষা করলাম আইবার দিন। এক লগর বন্ধু এগে কইছিল, "তুন আজমতুল্লাহ সাবরে মানস না নি?" বুলে, "মানি।" এখানে দেখতে আপনার লাখান, কিন্তু মানুষ খাট্টি কুট্টি, ওলা মায়াদারি চেহারা। মানি, এর অতখানি পাঞ্জাবি এগু ফিন্দন, ও ওলা পাট্টি। আর নিজে গিয়া দুধ আনইন এক গলি থাকি। আর তিনটা মাদ্রাসাত পড়াইন। আর রমজানো তিন খতম দেইন তিন মসজিদে, 83 বয়স যে সময় আমি আছলাম, আমি 97-ও যে সময় পড়িয়ার, তখন সময় 83 বয়স। মানুষ দেখতে আমরার অর্থাৎ যখন হকির বেটায়, ও ওলা, অত ইলিম। আমি তানে পরীক্ষা করাত লাগছি, আমি তো লখনৌর ইতা আপনারা কইতা পারতা না, লখনৌর জাগির দেইন না, লজিং খাওয়াইন না। লখনৌত অউ চাইরজন, পাঁচজন, ছয়জন এক মসজিদো মুল্লা বেটাইন আসামর থাকইন, আল্লাহ আল্লাহ করইন, মাদ্রাসাত পড়ইন। কেউ টিউশনি করাইলে করইন, আর অউ আপনার বাড়ি থাকি টিফিন দুইটা, অউ বাড়ি থাকি দুইটা, অউ টিফিন দেইন, নিজে গিয়া আনা লাগে, আনিয়া খাই রুটি রাটি। তে আমি হুজুররে আর 1.5 বছরর মাঝে এইলা মাতও আইছে না, ই দরকার পড়ছে না। আমারে আমার এক বন্ধু একু আকরম নাম, পুরানা, হে কইলো, "আজমতুল্লাহ প্রিন্সিপালরে তুই মানস না নি?" বুলে, "মানি রে বেটা, আমার বেশ দেখতে মানু, আমরা কই না নি, দূর দেখতে সময় চউখে খাইলে মুখে খায়। বিরাট বড় অলি আল্লাহ মানু, 83ত রমজানো তিন খতম দিতা, 10 খতম, 10 পারা এক মসজিদো, আরো 10 পারা এক মসজিদো, আরো 10 পারা এক মসজিদো। চিন্তা করো, কত বড় আলিম, প্রতি মাসে উমরা যাইতা। আর আমি তো, মিয়াসাব তো ইমাম, তান মসজিদো আমারে বাছি আনিছইন কি। পয়লা যেদিন ইন্টারভিউ অইছে, ভারত থাকি গিয়া, ইতা শ শ ছাত্রর ইন্টারভিউ অইছে। আমার ইন্টারভিউর বাদে আমারে জিয়াউদ্দিনরে কইছইন, ও হাফিজ সাবরে হিন্দি ভাষায় মাতিয়া কইছইন, "এনে আমার মসজিদো পৌঁছাই দেও।" সারায় কইছইন, "আলী আহমদ, কাম করি দিছত।" বুলে, "কেনে?" বুলে, "প্রিন্সিপাল সাবে হকলরে নেইন না, হকলরে, তোরে সিলেক্ট করিলাইছইন, তোর ভাগ্য বালা।" বাদে গিয়া হুনি এইন এলা গরম, এইন বউত কিছু বুঝাইলাইন বুলে, আগ খোলা, খর খোলা। এক গুরুয়ে আগ খোলা, খর খোলা মানইন না, মানিও না। আপনে দয়া করি দরবার করিও না, আপনারে কেউ কইছে না আগ খোলা, খর খোলা মানতায় কেনে। আপনার আগ খোলা আপনে মানো, আরকজনর আগ খোলা মানো না কেনে? আমার দুখ অইলো আপনার আগও খোলা, খরও খোলা, আপনে ইখানটা মানো, আপনে বুজুর্গ অকলর আগ খোলা মানো না কেনে? একটা হুরুমুরু মিছাল দিলে বুঝবা। আপনে আয়না এখান দেখলে খরও দেখরায়, আগও দেখরায়। আয়না কে বানাইছে? আল্লায় বানাইছইন না আপনে? মানষে বানাইছে। আল্লায় সামান দিছইন। মানষর বানাইল জিনিসও যখন তুমি কইতরায়, "ওই আমার গর্দনা দেখা যার।" আমার অউ তো ইগু আমার নাক মুখ। আপনার মোবাইলও বুঝি, অউ জমানার মোবাইলও বুঝি, আপনে আগুলি সারা দেখরা। আপনে মোবাইলও টিপা মাররা, অউ কাগজ এখান। "ভাইসাব নি কিতা কররায়? কাইল আর মাতিলায় না।" বুলে, "না, কাইল দেখো না ঘুমাই গেছলাম।" অউ বেঙ্গর গুড়া অগু, ইগু তো গুড়া আছাড় মারলে সারাটা জুড়ি। রব্বে কাবার কসম, আল্লায় কইতরা, আলাম তারা, হুনো নেও, তফসির উঠাও। আলাম তারা কাইফা যারাবাল্লাহু মাসালান কালিমাতান তাইয়্যিবাতান। আইছে নি কলিমা? আমি 13 পারা সূরা ইব্রাহিম পড়িলাম। অগুর তফসির উঠাও। আল্লায় কইতরা, "ওই, হেই আমার মুমিন বন্দা অকল, অত শিয়ান তুমরা আউয়াবি করো কেনে? তুমরা দেখো না নি জমিনো, তুমরা নিজে গাছ বিরিখ লাগাইয়া মেহনত করলে ফল দেয়। তুমরা ইনু কলিমা যেগু লাগাইছো, ইগু এক পবিত্র গাছর লগে মিছাল দিয়ার বুঝবার লাগি। অগুত মেহনত করবে, মেহনত করতে করতে চউখ মুজিবায়, রাইত উঠিয়া আল্লাহ আল্লাহ করবায়, বহুত কিছু দেখিলাইবায়।" কউক্কা সুবহানাল্লাহ। রব্বে কাবার কসম। ইনু শবে বরাত আর ইখতিলাফ আর নাই, আর ইতার দরকার নাই তো। আমরারে কইতরা ইমানর গাছ লাগাই দিছো তুমরা। তুমরার লাগি সকাল গেলা, বিকাল অলা, মাদান অলা, রাইত অলা, দুপুরে অলা, গাড়িত অলা, হাওয়াই জাহাজো গেলা, মদিনাত অলা, মক্কাত অলা, মক্কাত গিয়া আল্লাহ পাইতে নায়, বিলকুল পাইতে নায়। যদি বাটপার অই যাস, যদি খবিস অই যাস, আর পাইতে নায়। আর মুমিন অস, তে শুকটি মাছ দি খাইয়া গিয়াস ভাইর ঘরো যদি ভাঙ্গা দরজা যাইয়া, অনু আল্লাহুম্মা বি ইসমিকা ওয়া আমুতু আহিয়া, ইনু শবে বরাত লাগতো নায়, শবে কদর লাগতো নায়। এশার নমাজ পড়িয়া মুমিন হিসাবে হুতিছস, রাইত দু জাহানর বাদশারে খাবে দেখবে রে, তোর আমল নু বালা। ঠিক না বেঠিক কউক্কা চাই? তোর নু মূল বালা, তুই নু আল্লার দেওয়া হর টাইমরে, হর মিনিটরে নু গুরুত্ব দিতরে। যেহেতু আমি মুমিন, আমি কলিমা পড়ি লইছি, আমার আজান অই গেছে, জীবনর লাস্ট নমাজ, জনাজার নমাজ নায়। জীবনর লাস্ট নমাজ, জনাজার নমাজ নায়। তে ই নমাজর যখন আজান অই গেছে, অখান ভাবিয়া যদি কই, "ইয়া আল্লাহ, অউ সকালে হুনলাম অমুকর ফুয়া এগু অইলো, এখন কিতা অইছিল?" বুলে, "এই ফুয়াটা মারা গেছে রে বা, মারা গেছে, আল্লায় অত দিনে এগু বাইচ্চা দিছইন।" কই না নি আমরা? সকালে আজান অইছে, বিকালে মরি গেছে, আজানর তুরা বাদে অত মরি যায়। আমার ভাতিজা এগু মরি গেছে, খালি অবায় জন্ম লইছে, অবায় মরি গেছে। আমরা সারা তৈয়ার হে দুনিয়া কে মুসাফির, দুনিয়া কে মুসাফির, রহনা নহীঁ কিসি কো, জারি তেরা সফর হে, মঞ্জিল তেরা কবর হে, দুনিয়া কে মুসাফির। হ্যাঁ রে বা, ইখান বড় বুঝি। ওই রে ভাই, আরে, ট্রেন আইওর। আমরা সফরর যাত্রী যাইতাম ইন্ডিয়াত, আর না ঢাকাত। এই বেটা, হিনু কিতা করস? বুলে, চা খাইলাই। বুলে, ব্যাংক খাইবায়, ট্রেন আইওর, অউ দেখো, সময় অই গেছে। আমরা সফরো, আমরা মুসাফিরি। আচ্ছা, কুনু মানষে যদি কয়, বিয়ানীবাজারর মানুষ গেছে সিলেট স্টেশন বা অন্য স্টেশন যেনু বালা, টাইম দেখরা ঘড়িয়ে ঘন্টায় টিকেটো লেখা 10টা 30 মিনিটো আইবো, আইবো শিওর। কেউ যদি কয় বড়লেখা থাকি মাছ আনিয়া গিয়াস ভাইর বাড়িত গিয়া খরচ উরচ দিয়া বাদে আইয়া পাইবো নি? পাইবো নি? দুনিয়ার সেরা বুঝি রে বা আমরা। ইখানরে বড় গুরুত্ব দেই। আল্লায় কইতরা ইখানর তো টাইম টেবুল 10:30টা। তোর আজান অই গেছে, আজান অই গেছে, তুই তৈয়ার থাক, তুই তৈয়ার থাক। তোর ট্রেন, তোর হাওয়াই জাহাজ, তোর লগে কুন সময় খাংলা খাইত বাইন কুচ্ছুত অই যিবো। আখতা এলান অই যিবো, তোরে কেউ মাতাইতো নায়। কুনু জাত লেখাও নাই, তৈয়ার থাক। অউ তৈয়ার যেরা আমরা, এরার লাগি সকালে আর তাহাজ্জুদ, ইটা তো খাস খাস টাইম আল্লায় কইছইন, বেলেগ ভিন্ন কথা। কিন্তু ই কথাটা ভাবিয়া যদি এন্টিবায়োটিক লগে সব সময় রাখি, বুলে বাই চান্স বাবারে যদি তাপ উঠে, তে কিতা করমু বিদেশ যাইয়ার? ইলা এক মাত থাকে না নি আমরার? তে লগে রাখি দেই বেগো, যে দরকার বেশি পড়ি যাইবো। ও ভাই, আপনে মউতর লাগি তৈয়ার অলা থাকতা, নজর ব কদম হরদম আল্লাহ আল্লাহ। এক কদম আপনে রাখছইন, বাদর কদম উঠাইতা পারবা করিয়া কুনু গ্যারান্টি নাই, কুনু সার্টিফিকেট নাই, কুনু ব্যবস্থা নাই। যদি ইখান মানইন আপনে, তে আপনে বেগাফিল না। আর আপনে ইখান কউক্কা না বুলে, কাইল কিতা, আইজ কিতা, আর সকালে কিতা, আর মাঝানে কিতা। আশা করা যায় মাসলাও তুকানি লাগতো নায়, কুনু বেজালো পড়া লাগতো নায়, কুনু এখতেলাফো যাওয়া লাগতো নায়। অউ বড় হুজুর যেইন মাসলা তুকাইতরা আর যেইন মাসলা দিতরা আর যেরায় হুনিয়ার, সারার লাগি এক গতি, নাও আর বইটা রেডি, সামনে নদী, ফাড়ি দিলাইতায়। তরজে নেহাজে নবী, মিজাজে নবী, আল্লার রসুলর উসওয়ায়ে হাসানা, আল্লার রসুল পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সালাতু ওয়াসাল্লামর এক সাহাবী লাগিয়া খাদিমে কইছইন, "হুজুর, ইয়া তো রুটি খাউক্কা, আর নায় আমারে আজাদ করউক্কা।" বুলে, "কইরায় তোরে বা রুটি খাইতাম, রুটি খাওয়াত লাগিয়া খাইতাম আল্লায় দিছইন, অলা আল্লারে ডরাইয়ার, মউতরে ডরাইয়ার, ও আল্লাহ আল্লাহ করতে করতে যদি আমার মউত অইয়, তে আমি আশা করিয়ার লেখা অইবো যে ই বন্দাটা আল্লারে ডরাইলো, ইয়া আল্লাহ আল্লাহ, আল্লার জিকিরো আছিল, মউত অইগেছে গিয়া। অখানতা আমি আল্লার গেছে আশা করিয়ার।" রুটি খাও, এক এক বুজুর্গ অকলর, এক এক সাহাবা অকলর, ইখানর মতলব নায় যে আমরা উফা মরতাম। হ্যাঁ, ই সাহাবী আল্লাহ আল্লাত মজা লাগি গেছে, বালা লাগি গেছে। আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ তো আমি অউ কিচ্ছা অগু কইলাই, আমি আনা আজানে অজু দিলাইছি 1.5 বছর। আমার ভাই খিয়াল আছে নি? খিয়াল কররা নি? অখান কইয়া মনে কয় আমার মাত শেষ অইযিবো। আমি কাইল রাইত খুব হেরান অইছি, দুইটা ওয়াজ পয়লা তাজপুর করছি, আর বাদে আমি বাদেশ্বর গিয়া করছি, বিরাট জজবাত পড়ি গেছলাম। আর শরীলো তাপ, বেমারি মানু, বউত প্রচণ্ড সুগারওয়ালা মানু, কিডনিত পাত্থর, হার্টর সমস্যা, গিয়া অপারেশন করতাম রিসেন্ট। আমার সাব অকল আমার আর ইবায় 3 মাস অইগেছে সফরো, খালি উজাগরি আর ওয়াজ করিয়ার। গতিকে যেলা খেতর সিজনো লাস্টে গরুও আজি যায়, অলা আমি বিশেষ করি ওয়াইজ হিসাবে লাস্ট সিজন অইগেছে গিয়া, এখন একেবারে আজি গেছি গিয়া, আরো বেমারি মানুষ। আমি 1.5 বছর আজান দিছি, মসজিদর ইমাম যখন, আমি হিনু হাফিজি কইন, তে তো আর অজু করাও লাগবো, আজান দেওয়া লাগবো। আনা অজুয়ে আজান দিলে মহল্লাত গরিবি আয়, যদিও জায়েজ আছে, আনা অজুয়ে ফারিতমান আজান দিবা না, মহল্লাত গরিবি আয়, বউত আরো বেবরকতি আছে। তো আমি পরীক্ষা করবার লাগি আইবার আগর দিন রাইত ফজরর আজান আনা অজুয়ে দিছি। আমার হুজুর যেনে পরীক্ষা করতাম প্রিন্সিপাল আজমতুল্লাহ সাব, তান বাড়ি মসজিদ থাকি প্রায় 1 কিলো দূরে, 1 কিলো দূরে, অনো আইয়া ফজর পড়য়। আজান তো দিছি, বার চাইয়ার মক্তদি পড়ি যাইন লখনৌর ইউপিতে, আপনারা দেখছইন মক্কা মদিনাত। মানুষ তো আওয়া শুরু অইছইন, কিন্তু মানু আইবার আগে হকল পয়লা সিঁড়িত এদিন তাইন ভাড়া মারছইন, তাইন বাক্কা বাদে আয়। তাইন আজানর বাক্কা বাদে জমাতর আগে আইন গরো সুন্নত পড়িয়া। এদিন খালি আজান দিয়া শেষ করছি, তাইন আইছইন। আইয়া চুই চকু দিয়া আজান দিছইন, আমি তো আচরিত, আমি আচরিত। আরে, 1.5 বছর আজান দিলাম, তাইন আর আইয়া চুইচ দিলা না। আইজ চুইচ দিন কেনে আমি জানালা থাকি দেখিয়ার, চুইচ দিয়াউ সারা ফজরর আজান দিছইন। আসসালাতু খাইরুম মিনান নাউম থাকি লাগাইয়া সারা নমাজ উমাজ পড়ি লাইছি, মানু গেছইন গি, তাইন অভ্যাস অইলো ইশরাক পড়ইন, কোরআন শরীফ পড়ইন, কুনু ঘড়ি লাগে না তান। আমি মাতাইছলাম, "হুজুর, আপনে ইশরাকর টাইম বা ঘড়ি গুড়ি ইতা কিলা কিতা?" বুলে, "আমার তিলাওয়াতর লগে সম্পর্ক, কয় পৃষ্ঠা পড়িলাম, কয় আয়াত পড়িলাম, কয় সূরা পড়িলাম, অগুর লগে আমি ইশরাকর টাইম মিলাইল।" কউক্কা সুবহানাল্লাহ। জি অয়, আমরার বাপদাদাইন্তে আমরা হুনছি, এক সময়র বা ইতা ঘড়ি ঘাড়া আছিল। ইতাও শুরু সারু দেখিয়া, আতর রুম দেখিয়া, ফত আছে হেরি, আল্লাহ হউ হেইনু এখনো আছইন, বরকত আছিল। আর যত আগ বাড়ের আর উন্নত সত ঠাটা পড়ের, অত খালি ঠাটা পড়ে, অত খালি ঠাটা পড়ে। ইখান আমার ব্যক্তিগত কথা কইলাম, এর কারণ আছে। বরঞ্চ কইবা না, আগর এরায় কিতা জানতা, ওইগু এক গালি, তা পারে না। আগর মানষে ফুরকিত ইস্তিঞ্জা করছইন, বাথরুম আছিল না, টিউবওয়েল আছিল না, অনু ধইছইন, অনু নাইছইন, এক এক ফুরকিত সারা কয়েক বাড়ির মানষে অনু সমাধান করছইন, এর বাদেও বরকত আছিল। সারায় নাইছইন বরকত। আর এখন সারা তুলা পানি, বেমার আর কমের না, বাংলাদেশ না, খালি ইন্ডিয়াত যাও। খালি বেমার বাড়ের, খালি বেমার বাড়ের, খালি সমস্যা বাড়ের। আমরা বাড়াইয়া থই দিছি। আমরা নিজর আকল, নিজর বিবেক নিজে খাটাই না, সারা বুঝি। আমার মোবাইলটারে আমি দেখিয়ার, আমার আখ দেখা যার, নাক দেখা যার, মুখ দেখা যার, মোবাইল অগু মানষে বানাইছে। আর আল্লার দেওয়া মেশিনও আল্লায় কইতরা, তুমি অগুর লগে মেহনত করো। জমিনর গাছ এগুর গুড়িত যদি মেহনত করলে ফল দে, পাতা দে, হার অয়, ডাল দে, মজবুত অয়, তুমার ইমানি গাছো তুমি মেহনত করো, চউখ মুজো, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। তুমি রাইত মেহনত করো, আল্লাওয়ালা বড়ি বাও, কেউ বুঝ পাইতো নায়। পকেটো ফুল এগু যদি আস্তে করি, চাম্পা ফুল, গোলাপ ফুল এগু অনু থই দেও, কেউ দেখে না। তে কেউ সেন্ট পাইতো নায়। অউ তুমি তুমার আটিয়া যাইতে অনুভব করবায়, ঠিক না বেঠিক কউক্কা? ই সেন্ট আপনে পাইবা, হিন পাইবার কথা নায়। আপনে অনু ফুল জমা করো, অনু ইল্লাল্লাহুর চাবি দিয়া সাধন কোটা খুলিবায়, খুদার তজল্লি তুমি আরশে আজিম পর্যন্ত দেখিবায়। সুবহানাল্লাহ। মূল নীতি ঠিক নায়, আর আউরি নফল ফুস্তাবো, মাসলা আর ফতোয়া দিতে দিতে শেষ। আমার ভাই, বাড়ি সমালি লইছো নি? বাড়ি পয়লা সমালো, এমন একটা বাড়ি আমারে দেখাও আল্লার ওয়াস্তে, ইটা ইল্লা মাশা আল্লাহ। একটা দুইটা বাড়ি বার অইতে পারে, বাড়িত শরীয়তে মোহাম্মদী হকলর বাড়িত এখানে হুজুর অকল থাকি লাগাইয়া আছে? নাই, নাই। বুড়া কানা সাহাবি, কানা অন্ধ সাহাবি, আর আনা অন্ধ দুইজন। নবীজিয়ে কইরা, "পর্দা করো।" বলে, "না, তাইন তো কানা দেখরা না, আরো বুড়া।" বলে, "আরে, তুমি তো দেখরায়।" আমি কুনাকুনি মাত এখান মাতিয়ার, কুন বাড়িখান আছে যে অউ বাড়িত আমরা পাঁচ ভাই, ফুয়ার বউয়াইন আছইন, ভাইর বউয়াইন আছইন? আলাইকুম বিল হিজাব, ফরজ, ফরজ, কুনু নফল নায়, ওয়াজিব নায়। শরীয়তে মোহাম্মদীত পর্দা করা ওয়াজিব নায়, ফরজ, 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 ফরজ। ভাই, আমার ভাই অকল, নবীর বিবিন্তরে পর্দা করার কথা কওয়া অর। অউ কুন বাড়ি কারো আছে যে আমার ভাইর বউ আমার সামনে বারর না, আমার কথা কইয়ার, আমি আমার ভাইর বউর সামনে বারইয়ার না। আশাদ্দুল হারাম, আশাদ্দুল লা ইয়াজুজ, লা ইয়াজুজ, হারাম আলাইক হাযিহি তারিকা। কোরআনে সূরা আহজাব উঠাউক্কা, তফসির উঠাউক্কা, জায়েজ নায়। এমন এখান বাড়ি দেখাইয়া দেও, অউ বাড়িখান নিরাপদ। ইল্লা মাশা আল্লাহ, শত মনে হয় এক দুই বাড়ি টিকিতো পারে, যে পূর্ণাঙ্গ মোহাম্মদ, শরীয়তে মোহাম্মদ আছে। মূলো নাই উরি খেতি আর ফারো লইয়া গুতাগুতি। ফতোয়া তো দিতে আমরা কেউ, আপনারার কথা কইয়ার না। কুনু সময় দেখা যায়, দুয়াই আল্লার, দুয়াই আল্লার, দুয়াই আল্লার, ইতা কিতা। আমার মাত অখান শেষ করিলাই, আমি নমাজর বাদে হুজুরর কান্দাত গেছি, হুজুরে কইছইন, "बैठ जाओ बेटे, बैठ जाओ। आसाम कहाँ से फारिग है? কান থাকি তুমি পাশ করছো?" নাম কইলাম মাদ্রাসার বাঁশকান্দি। অউ আমার কটাত আত দিছইন, তালবা মানুষ তো, তাইন তো আর হুজুর। কটাত আত দিয়া কইলা যে আলিম মানু, আলিম অইগেছো, আর বাঁশকান্দিত পড়িছো, অত বড় মাদ্রাসা। বাঁশকান্দি কইতে সময় হযরত হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি যেইন 17 বছর মদিনা শরীফ হাদিস পড়াইছইন, আসাদ মদনী তানর ফুয়াইন যেরা আইন, এরার আব্বাজান। তান খলিফা বাঁশকান্দির হযরত রহমতুল্লাহ আলাইহি, ইন্ডিয়ার এক রাজ্য অইলো আসাম, বিরাট বড়। আপনারার বাংলাদেশ থাকি মনে হয় এক তিন বাংলাদেশ এখানো করলে, অলা বড় আসাম ইখান, অলা বড়, বিরাট বড়। অউ আসামর খলিফায়ে আজল হযরত বাঁশকান্দি হুজুর, তান গেছে পড়ছি। কইরা, "বাঁশকান্দি থাকি তুমি ফারিগ, আর আনা অজুয়ে আজান দিরায়, তুমি যদি আলিম অইয়া আনা অজুয়ে আজান দেও, তে মানষে কিতা করতা? মানষে কিতা করতা?" আমার ভাই অকল, কইয়া কিছু শরম উরম দিছইন, কইছইন, আমি আতো আঞ্জা করি ধরিয়া কইলাম, "হুজুর, আপনে ঘরো হুতনো, আপনে ঘরো হুতনো হুজুর, আমি 1.5 বছর আজান দিলাম, আপনে তো বাদে আইন, আইজ পয়লা আইলা, ইখান বুঝাইলা কিলা?" বুলে, "আনা অজুয়ে আজান দিলে আসর যেগু, নুরানি আসর অগু আমি কম পাইছি, এরলাগি পুরা খুলিয়া কইরা না।" বুঝিলাইছইন, আল্লার আশিক অকলর আমরার আসলে হালত অলা অইতো, আল্লার লগে আমরার সম্পর্ক আছে, আল্লা উপরে আমরার একিন আছে। কলিমা পড়িয়ার, নমাজ পড়িয়ার, অনু সইজ্জাত গিয়া কই, "সুবহানা রব্বিয়াল আলা", আল্লার আসমানো গিয়া ডাউন লইয়া হনু জমা অয়, ফরিস্তা অকলে হনু এন্ট্রি করইন। আমরার ইতা সারা একিন আছে যে যদি কেউররে খলে খলে এগু কুন্টা মারি আল্লায় দেখইন, কেউরর চুগলি করি আল্লায় দেখইন। অউ এরলাগিয়া ভাই, সিধা সাবুদ অইয়া চলবার লাগি, আল্লার গেছে যাইবার লাগি মাত্র এক রাস্তা, এক ব্যবস্থা আমরা সব সময় মনো রাখতাম। দুনিয়া কে মুসাফির, আমরা মুসাফির, আমরা মুসাফির আখেরাতর লাগি আল্লাহ তাআলা ইনু কয়েকদিন আমরারে সফরো দিছইন, চিরস্থায়ী নায়। যেলা জমিনর অস্থায়ী, ক্ষণস্থায়ী মুসাফিরর লাগি আমরা অউ কথাও কই যে বুলে, "না বা যাইয়ার, আল্লায় দিলে আইমু।" কানো যাইতরা গাইড গুইড লইয়া? বুলে, "না, সফরো যাইয়ার।" আল্লায় কইছে, "আইবায় কম সময়র ভিতরে, আখতা আমি ডাক দিলাইমু, তৈয়ার থাকো।" আল্লাহ, শবে বরাত আর শবে কদর কি, এক মুমিন জন্ম লওয়ার লগে লগে জীবনর লাস্ট আজান, নমাজর যখন অইগেছে, এই আজানর একটুক বাদ থাকিয়াউ আমরার হিসাব কিতাব শুরু অইযিবো। আল্লাহ হামেশা তৈয়ার রইয়া আর মোবারক রাইত, মোবারক দিনগুলার লাগি কদর করিয়া আমরারে হামেশা হর ঘড়ি হর লুমহা আপনে আল্লাহ আল্লাহ করার অলা তৌফিক দেও, যেলা আল্লাহ আল্লাহ করলে আপনে কবুল করো, আপনে গছো, আপনে মায়া করো, আর যার বদলা আমরা নবীজির লগে জন্নতুল ফিরদৌসো জাগা দিয়া হাউজে কৌসরের পানি খাইতে যদি চাও, ওরে সল্লি আলা দুরুদ পড়ি তুমি জলদি বৈঠা বাও রে। মনে রে মাশুকের ঘাটে রে, উঠো উঠো জলদি উঠো শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, ও মনা ভাই জলদি বৈঠা বাও রে। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রুজ হাশরে আল্লাহ নবী বিনে উপায় নাই। রুজ হাশরে আল্লাহ নবী বিনে উপায় নাই। কেউ যদি কয়, "না, অইবো, ইতা আর লাগতো নায়, আল্লাহ দেখরা", জি না, অইতো নায়, অইতো নায়। আপনে কাউন্টার ছাড়া সারাদিন গেছো না, মাথা ধোয়াও। বলে, "আচ্ছা, ঠিক আছে, কয় টাকা দিতাম ট্রেইনর।" তে থাবড়া খাইবায়। আমার লোভ না, পাগল না। কাউন্টারো যাস না অনু। অমন ব্যাপারী, লাইন ছাড়া চলে না তুমার রেলগাড়ি। না, মাতখান মিছা মাতিলাম নি? টিকেট কাউন্টারো যাওয়া লাগবো না নি? গিয়াস ভাই ঘরো গেছো, সারাদিন তাহাজ্জুদ পড়িয়া, আত তোলা আটাইয়া, নমাজ উমাজ পড়িয়া, "আসসালামু আলাইকুম, একটা টিকেট দেউক্কা", দিতা পারবা নি তাই? দিতা নায়। অমনে ব্যাপারী, লাইন ছাড়া চলে না, আমরা লাইন ছাড়ি দিয়া। দয়া করি বা যে যেতা করের করো, হাই, ফতোয়ার পিছে লাগিও না। ফতোয়া মুফতি মাফতি যারা কোরআন চাইতরা, দিতরা তো, আমরারে আল্লাহ আল্লাহ বেল গেছে গিয়া। বেলা গেছে গি, বেলার বায় চাও, ইনু আর হাকালুকির বাজারো সময় আটাইও না, আর নায় বাদে উষ্টা খাইয়া পড়িয়া মরবায়। দিন থাকতে থাকতে বাড়িত যাওগি, খরচ যা করছো। বেলা গেল, সন্ধ্যা হইল ভাই, সময় অতিবাহিত যাইতে আছে। যাইন যেলাউ পারো, নজর ব কদম হরদম আল্লাহ আল্লাহ। এক কদম রাখো আর কও আল্লাহ। অউ যে পাও খান রাখছি, আমার উস্তাদে কইলাম, "হুজুর, আপনে বুঝলা কিলা?" বলে, "ইতা মাতিও না, ইতা মাতিও না।" বলে, "থুড়া নসিহত করউক্কা।" অউ একটুমা নসিহত আমারে করছইন, 1.5 বছর পড়িয়া তান গেছে আওয়ার বাদে। কইছইন, "কাগজ আর কলম লাও।" কাগজ আর কলম নিছি, মনে করছি বউততা লেখবা। তো আমার বায় একবার চাইলা, তলেদি চাইলা, অলা দুই তিনবার চাইয়া আর মুচকি আনি দিয়া লেখছইন, "নজর ব কদম হরদম আল্লাহ আল্লাহ, বুজুর্গি দর তাকওয়া আস্ত নাব জামা।" ও ভাই অকল, বাপ অকল, আপনারারে কইয়ার, আমার 1.5 বছর থাকি দিলো আয়, দূর ইগু পাঞ্জাবি নি। ওবায় কানা, হবায় কানা, নবীজির যারা থালিয়ালা। বাটি, মইলুড়া দেখা যায়, দেখতে আগে কইলাম না নি, ফকির বেটা লাখান। ইতা তো আমার দিলো আর আমি কেউররে কইছি না। বিদায়র দিন আমারে বিদায় দিতে কিতা লেখছইন হুনছইন নি? পয়লা শের লেখরা যে, "ফাড়ায় ফাড়ায় চিন্তা করো, হাসিবু কাবলা আন তুহাসাবু।" তুমার গেছ থাকি একদিন হিসাব লওয়া অইবো, মালিকে লইবা, এর আগে তুমি তুমারে ক্যালকুলেটর দি হিসাব করো যে তুমি সকাল থাকি বিকাল পর্যন্ত আল্লাহওয়ালা চলা কতখান চলরায় আর বন্দাওয়ালা চলা কতখান চলরায়। আর লগে কিতা উপদেশ দিছইন? বুজুর্গি দর তাকওয়া আস্ত নাব জামা। অউ যে 1.5 বছর আমার দিলো আইলো যে, দূর কিতা পাঞ্জাবি এগু ফিন্দইন, কিতা কাপড় ফিন্দইন, ওটা মনে মনে আইছে। আল্লার বন্দার কশফ কেরামত ফিরাকি যেগু কই, অগুর দ্বারা কিলা বুঝলা, অউ কইতরা যাও রে বা, মুলই বেটা, বুজুর্গি ফিরাকি খালি কাপড়ো নায়। বহর রঙ্গে, বহর রঙ্গে চেমি খাহি জামা পুষ, মন আন্দাজি কদতে রামন সিনাসম। ভাই, আমরার ভাষায় ইগুর তর্জমা অইলো যেগু ফার্সি পড়ছি, যে ইমান নাই ধরো, কিসের নমাজ পড়ো? খুব সুন্দর তকিত উজালা লিলুর মারিয়া, আতর সেন্টুর মারিয়া, আর আমি আসলে গুনার ডুবাইল, অউ তো নাই লেবাসে। আর আমি গুনাত নাই, আল্লার ফরমাবরদারিত খাটাইয়ার, আমার হালাল রুজি, হালাল হকলতা, সবটা হালাল, আল্লার ঠেক নেক বন্দা আমি। কাপড় যদি ফাটাও অয়, আর সেন্টুত গুন্তা থাকে না, মিঠা তেলু মাখবার ই পরিমাণ পয়সা থাকে না, ভাই, তা অইলেও আপনে আল্লার পিয়ারা, তাকওয়া, তাকওয়া হা হুনা, তাকওয়া হা হুনা। আমরা তৈয়ার থাকতাম। দুনিয়া কিয়া হে মুসাফির, আমরা সফরো গেলা যেলা কুনু মানষে ইখান কইতো নায় বুলি অনো সারা জীবন থাকমু। ঠিক তদ্রূপ অলা আল্লার গেছে যাওয়া লাগবো। আল্লাহ তাআলায় তান রেজা মোতাবিক মোহাম্মদী নাওয়ার বইটা দিয়া কইরা, "ও মুমিন অকল, তুমিতাইন মাঙ্গিছো না, খুজিছো না, আমি আমার ইচ্ছা করি তুমাতানরে শরীয়তে মোহাম্মদীর নাওয়ার বইটা দিছি, যদি ফাড়া মারি দিতে পারো আর বইটাটা খাড়ারি বিবনে নাও ঘুরে কাটে গায়, সহিভাবে যদি ধরি লইতে পারো, এক বইটা এক নাওয়ে আইয়া আল্লাহ পর্যন্ত পৌঁছি যাইবায়।" সুবহানাল্লাহ। আল্লার গেছে যাইবার এক ব্যবস্থা, বিকল্প কুনু রাস্তা নাই। আল্লার গেছে যাইবার এক ব্যবস্থা, এক রাস্তা, বিকল্প কুনু দ্বিতীয় রাস্তা নাই। আর দুজখো যাইবার লাগি বহুত ধরনর ব্যবস্থা, রাস্তা। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ তাবারকা ওয়া তাআলায় আমরার লাগি কোরআনে করিমর মতো দৌলত নিয়ামত দিয়া কইতরা, তুমিতাইন কোরআনে করিমরে আখড়াইয়া ধরো, এই কোরআনে তুমাতানরে আমার গেছে পৌঁছাইয়া দিবো। আমি আল্লায় নিজে তুমাতানর সামনে সভাপতিত্বর আসন গ্রহণ করমু, নবীজিরে প্রধান অতিথি বানাইমু, আর অউ কোরআনে করিম অখান লইয়া খেলা নেলা করমু। আমি আল্লায় এক এক আয়াত তুমাতানরে তিলাওয়াত করি বেহেস্তর মতো জাগাত হুনাইমু। অউ যেনু বই রইছি যেনু, অউ মাত মাতিয়া শেষ করিলিমু। ইখান তো মসজিদর ঘর নায়, মসজিদর ঘর। ইখান অইবার আগে যেদিন পয়লা ইয়ান কুটা রাখা অয়, হাদিস শরীফো আইছে, এর 40 দিন আগে পাঁচজনে বানাউক্কা আর 10 জনে ময়-মুরব্বি অকলে বানাইছইন না নি পুরানা মসজিদ। অউ আল্লাহ তাআলায় এরার দিলো ঢালিয়া দিছইন, বনছে অনো দরকার অইছে, এতে রুকর বনউক, খাসা বনউক, আস্তে আস্তে আল্লায় কত উন্নত বানাইছইন বিয়ানীবাজারো মসজিদ। কিন্তু ইখান বানানির 40 দিন আগে এক টুকরা পাত্থর অনো পড়ছে, সুবহানাল্লাহ কউক্কা। বয়তুল্লাহ শরীফ, খানায়ে কাবা এখন দেখরা কত ধরনর উন্নত অইছে। ইখান মূল বুনিয়াদ যে সময় রাখা অইছে, পয়লা আদম আলাইহিস সালাতু ওয়াস সালামে বানাইছইন, ফরিস্তা অকলরে লইয়া, জিন্নাতর আশ্রয় লইয়া, সহায় লইয়া, তখন সারা বেহেস্ত থাকি পাথর আইছে, কও সুবহানাল্লাহ। বেহেস্ত থাকি পাথর আইয়া একটা পাথর খানায়ে কাবার সামনে হাজি সাব অকলে গিয়া সারায় চুমা খাইন। ভারতো ইগুরে বেহেস্তর পাথর কইন, হজরে আসওয়াদ কইন, আপনারার বাংলাদেশ অলা কইন না নি? বেহেস্তর পাথর। আমরার ভাষায়, মাইর ভাষায় থাকউক, বেহেস্তর পাথর। হজরে আসওয়াদ, আসওয়াদ মানে কালা, অখান মাতিয়া আমি শেষ করিয়ার। ইগুর নাম আইজ থাকি 600-700 বছর আগে হজরে আবিয়জ আছিল, ইগু আবিয়জ পাথর, অরিজিনাল নাম, সাদা আছিল। ইগুর মাঝে চমকর কলে টানার একটা ক্ষমতা আছে, ইগু বেহেস্তর পাথর তো। মাত খিয়াল রাখবা, খানায়ে কাবা পয়লা বানাইতে সময় ইতা দুনিয়ার কুনু ইট সিমেন্ট পাথর বালু নায়, সারা বেহেস্ত থাকি। কমপ্লিট অওয়ার বাদে তিনটা পাথর বাচি গেছে। তিনটা। তিনটা পাথর বাচিয়া দুইটা আল্লায় কইছইন, "রাখো, আমি বাদে কইয়ার, একটা অনো খানায়ে কাবার থও।" অউ থওয়া অইছে, দুনিয়ার মুমিন মুসলমান অকল যাইন, আর অগুত চুমা খাইন, বাগলা থাকি ইস্তেলাম করইন, ইশারা করইন, তোয়াফ আরম্ভ অয় অন থাকিয়া। ইগে টানিতো পারে, টানার এক ক্ষমতা আছে। গুনা টানতে টানতে ইগুর নাম আর হজরে আবিয়দ রইছে না, হজরে আসওয়াদ নাম অইগেছে, আসওয়াদ মানা কালা। কউক্কা সুবহানাল্লাহ। কিয়ামতর দিন সকাল পর্যন্ত ইগু রইবো। আর একটা বেহেস্তর পাথর ইতায় লিফটর কলে কাম করতো, একটা মুকামে ইব্রাহিমে আর মুসল্লায়। ও আল্লাহ, মুকামে ইব্রাহিম আর মুসল্লায় দুই রাকাত নমাজ পড়াও গো আমায়। সাত চক্কর দিয়া গিয়া বাধ্যতামূলক সুন্নতে ইব্রাহিমি ইনু দুই রাকাত নমাজ ই বিলো পড়াও লাগে। সুবহানাল্লাহ। এই ইগু পাথর যেগু ভিতরে, ইগু বেহেস্তর। ইগে ইগু লম্বা অয়, বাট্টি অয়। বাপে ফুয়ায় ঘর বানাইয়া ইসমাইল আলাইহিস সালামে আর বাপে ইব্রাহিম আলাইহিস সালামে, অউ পাথরো বাপ উবানো আর ফুয়াও সাইডেদি। কইতরা, "ربنا تقبل منا وإذ يرفع إبراهيم القواعد من البيت وإسماعيل।" সুবহানাল্লাহ। বাপ ফুয়ায় বানাইছইন, কইলা, "বাবা, বনি গেছে, কমপ্লিট অইগেছে, আত উঠাও চাই।" উঠাইছইন। অউ যেগু পাথর উবাইয়া, ইগে লিফটর কাম করে, কিয়ামতর দিন বিয়ান পর্যন্ত ইগু থাকবো, কউক্কা সুবহানাল্লাহ। বেহেস্তর পাথর যেলা, অউগু। রইলো নানি একটা, দুইটা কামো লাগাইছইন, ইগু কিতা করতা? ও আল্লায়, ফিরিস্তা অকলে কইলে, "আল্লাহ নেউক্কা গি, ইগু কিতা করতাম?" বুলে, "না, না, না, আমি আসমান থাকি যেতা দিলাই, ইতা আর ওয়াপস রিটার্ন লই না, আমি ব্যাক করি না।" বুলে, "তে কিতা করতাম?" বুলে, "অগু খুটো।" অউ পাথর অগু খুটিছইন, খুটিয়া হাওয়াত ছাড়ি দিছইন। কউক্কা সুবহানাল্লাহ। অউ আল্লার হুকমে যেনু এখান মসজিদ অইতো, এর 40 দিন আগে, এখনো আছে অনেক, আল্লায় জানইন কেমন, যত মসজিদ অইবো, অউ এর 40 দিন আগে এক টুকরা পড়বো, এর বাদে দুনিয়ার মানষে দরকার পড়বো মসজিদ বানাইবা। ইটুরকার সম্পর্ক, এর লাগি কইন না নি, যদি খাসা গরু অয়, এই মসজিদর ঘর বে, এই জুতা হারাইস না, এই বেয়াদবি করিস না, জি অয়। মসজিদর ঘরর সম্পর্ক আল্লার বেহেস্তর লগে, কউক্কা সুবহানাল্লাহ। আল্লাহ আরহামার রাহিমিন, ও মাবুদ, আমরারে আপনে যেলা কইছো, "ফালিয়াবুদু রাব্বা হাযাল বাইত", অউ ঘরর দোয়া লইয়া দুনিয়ার যে কুনু আসামি লাগি বুরুত্তি আইয়া ধরিয়া নেয় না। অউ মাত আমার আখেরি মাত, আর মাততাম না। যে কুনু আসামিরে মামলা দিলে নিত নায়। ইতা পাক্কা লেখালেখি ইনভেস্টিগেশন করিয়া, সাক্ষী ফরমান লইয়া আইয়া, বিডিবির সেক্রেটারিরে উঠাইয়া, কানুন আইন হিসাবে আর কি, হকল নিয়মভাবে। গিয়া আপনে কইলা, "টেকা অতটা দিয়া, স্যার, অগুন নেউক্কা।" বুলে, "কিতা অইছে?" বুলে, "অউ বাবুল অগুরে রাইত পিটিয়া উঠাইয়া আনইন জানি, আর নিবো নি? নিবো নি?" মামলা দেওয়া লাগবো, আপনে লিগেল হিসাবে কানুন উনুন সারা ঘুরাইয়া, এর বাদে তদন্ত সাপেক্ষে যদি দোষী অয়, অউ এনা নিবো, অ্যারেস্ট করবো, ইয়ে করবো। আপনার আমারে বুরুত্তি আইয়া ফরিস্তা অকলে নিতা নায়। হেড অফিসো যাইবা, মেইন হেড গুদামো, হেড অফিসো, খানায়ে কাবাত। হনু গিয়া হন থাকি বুড়া খাতা থাকি নামে, ইতা সারা জমা অয় রবিবারে। যাই রবিবার নায় নি? রবিবারে পড়ি গেছে নি রবিবার? রবিবারে আসরর নমাজর বাদে আর মাগরিবর আগে সারা মুমিন মুসলমান গুনাগার নেককার সারার গিয়া হনু জমা অয়, কউক্কা সুবহানাল্লাহ। অউ ব্রাঞ্চ অফিসর যেরা ডিউটি দেনেওয়ালা অকল, দুনিয়ার যত মসজিদ অকল আছে, ইখান অইলো ব্রাঞ্চ হেড অফিসর। সাপ্তাবারর ডেইলির দিনর সারা এরা জমা করি রাখইন। অউ অমন বেপারী লখে লখে নাও বায়, বিনা লখে বাইয়া যায়। আরে ফুড়ি এগু বিয়া দিতে, ছেলে বিয়া দিতে আইয়া কত জাত রিপোর্ট। ভাইসাব বাড়িত নি রে বউ, জি অয়। এরে বাড়ির আব্দুল মান্নান সাবর চাচাজির ফুয়া অগুর লগে দিতাম আছিল, ফুড়ি অগু কিলা কিতা বুলে, মাশাআল্লাহ বালা। রিপোর্ট টাপোর্ট না যাইতে, মুমিনরে নিতে সময়, গুনাগাররে নিতে সময় কারবার রিপোর্ট আরম্ভ অইযায়। ইতা সারা লাইনো আছে, সারা লাইনো আছে। অউ মসজিদো, "ফালিয়াবুদু রাব্বা হাযাল বাইতিল্লাযী আতআমাহুম মিন জুইন ওয়া আমানাহুম মিন খাউফ।" সারায় জানো, এর লাগি পড়িলাম। তফসিরর মজলিস নায়, শানে নুজুলর সময় নায়, যে শানে নুজুল আর ব্যাকগ্রাউন্ডর তফসির করতাম। তফসিরর কিতাব ইজি দুনিয়াত বহুত ধরনের ছাপি গেছে, উঠিয়া দেখউক্কা। আমার ভাই অকল ফরিস্তা অইলে আইয়া কইবা, "ইয়ো কিতা, ই বাড়ির আব্দুল মনাফ সাবর, হাজি সাবর খবর কিতা?" বুলে, "আলহামদুলিল্লাহ।" "অউ আছইন তো এরা?" অউ দেখউক্কা তান জীবনর লাইফ ডিউটি। মাশাআল্লাহ, এন উপরে তো মসজিদর পুরা দোয়া। কাম অইগেছে, খাংলা খাইত বাইন কুচু তো মাশাআল্লাহ অইগেছে। কলবে আমার ভাই অকল হকলতার লাইন শৃঙ্খলা সবতা। দুনিয়ার সাধারণ জিন্দেগি লাগি 60 বছরর আগর তালাশি দেখো, এনআরসি সময় আপনারার ভারতো, আমরার ইনু নায়, ভারতো। এখানে 14 ছড়ি আমার বাজান 51ত জন্ম লইছইন। 51ত আওতাও বার অইগেছে। অউ একেবারে পুরান মুড়া বইত গিয়া পাইবায়, ইসমাইলি ফেটলার অত নম্বর দাগর আমার ফইরদাদার অতখান মাটি আছিল, ইতা বারোয় নি? বারোয় না নি? তে যে জমিনো ইতা মানষে থই দিছে পারছইন, রক্তয় আর শইল্যে আর মানষে গুনায় আর নেকিয়ে মিলাইয়া, আপনার আমার আল্লায় কইতরা, "কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন।" ইলা কুন্তা কররায় না। আমার সিসি ক্যামেরা সারা ডাউনলোড। অউ দুইওজনে লেখিয়া থইরা, নেকি করলে এইন আর বদি করলে। যদি গুনা করো, এইন জলদি লেখইন না। বাক্কা কয়েক ঘন্টা বাড়ছাইন, সময় দেইন। এইন কইন, এইন সুপ্রিম পাওয়ার দেইন, নেকি খালি নিয়ত করার লগে লগে লেখিলাইন। কইন দম ধরে বো বন্ধু, দুইওজনর বন্ধু আলা আবার। দমলো বন্দাগিয়ে গুনা করছে, যদি তওবা করিলায়, তে আর লেখতায় নায়। আল্লায় ই অফার খান দিছইন। অউ গুনা করলে কয়েক ঘন্টা আর লেখতে পারইন না, বাক্কা বাদে লেখইন না। নেকির খালি নিয়ত করছো বুলে বা যাইগি। আল্লাহ তাআলার আইজকু মোবারক দিন রাইত। আল্লাহ তাবারাকা ওয়া তাআলা, আমি আগে মাতিছি, বাদে যারা আইছইন হয়তো ই মাত হুনতা নায়। মুমিনর ইলা কুনু টাইম আর রাইত নাই। হ্যাঁ, খাস খাস আল্লায় দিয়া কিছু মাতিছইন, নবীজিরে মাতাইছইন। ও মুমিন মুসলমান, আমি সহ এই কথা আমরা তৈয়ার অই যাইতাম। বুলে নাও আইছে, হফারো যাইতাম, এখন বাড়িত গিয়া গুয়া খাইলে অইতো নায়, আর না বাদে নাও মাঝি ভাই যাইবো গিয়া। আমরার মাঝি ভাই কুন সময় আইয়া, মৌতি কাসিন কুল্লু নাসিন শারিবু, কবরু নাফসিন কুল্লু, কবরু বাইতিন কুল্লু নাফসিন দাখিলু। আল্লাহ, আজান অই গেছে, মরতে দম তক আমরা লাগিয়া হামেশা মৌতর সামান তৈয়ার করি, রেডি রইবার তৌফিক আতা ফরমাও, আমলে সালেহের দ্বারা, বালা আমলর দ্বারা। কউক্কা আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মনে মনে আমার কিছু ওয়াম্মা আছিল, আমি কাইলকে বা পরশু যে সময় ইনফরমেশন পাইছি, আমি থুড়া আওয়াজ পাইছি যে অনো কিছু আলোচনা রাখমু, মানুষ অক্ষম যে সময় অইযায়, মজবুর অইগেছি গিয়া আমি, কুনু এক কারণে কালকে রাইত ফুয়াই গেছে। আর গিয়া পাই আল্লার রসুলর শানো এক কওমি মাদ্রাসাত বড় বড় কারি অকল জমাইছইন, বিরাট বড় বড় বাইরা থাকি কারি অকল আইছইন। আর অনো আমারে দোয়া মাহফিলো লাগি ডাকিছইন। গিয়া কারি সাব অকলর পড়া আর বাইচ্চাইন্তর নাচ সঙ্গীত হুনিয়া, আমিও তো আশর বাইচ্চা, যদিও হুরু অই, টেফি আশর বাইচ্চা অই, আমিও তো আশর বাইচ্চা নায়নি, হুরুমুরু এক মোল্লার ছাও তো, আর হুরুবেলা শের উর পড়িছি, আর জুশ উঠি গেছে। জুশ যেমনে উঠছে, আর দিছি উতা ফুতা, হবায় এক টান, হবায় এক টান। আর এর বাদে আপনার, আসিও না গুণমণি, পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। পেট রোগেতে আঞ্জন মাঞ্জন, ফিটি রোগেতে টান, হলকুম রোগে মারইন জিকির দুবাই মুসলমান। নফসে মুতমাইন্না যারা, উঠিও রাইত। দয়া করি আল্লার কাছে আলা মুকাম যদি পাইতে চাও, আর নবীজির হাউজে কৌসরর পানি খাইতে চাও, তে রাইত একেবারে সারা আরামর বিছনাত খাটাইও না, বস সংক্ষেপে মাত। তন্তনাই থাকতে সারাখান রাইত দয়া করি বিছনাত আর মোবাইলো ইতাত খাটাইও না, কিছু সময় উঠি যাও, ইতা আর্টিফিশিয়াল জিনিস। আমার ভাই অকল, আম এগু গাছো ধরছে লাল অইয়া, আফল এগু ধরছে, বড়ই কয়টা দেখছইন লাল সুরুক, যদি আপনার গাছর তলে বইয়া খালি কইন, "মাশাআল্লাহ, ইবার ই চাচাজির গাছর যে আম, হায় রে হায়, দেখতে যেলা মজা, খাইতে অলা মজা", কইতে কইতে যদি বিয়ান থাকি বিয়ান পর্যন্ত কও আর খাও না, তে মজা পাইবায় নি? এক জরা মজা পাইতায় নায়, ফাড়িয়া খাওয়া লাগবো। মোবাইলো এক গুরুয়ে যেতায় দেখিয়া সারা রাইত ফুয়াইয়ার বাদে কিওর আল্লাহুম্মা বিসমিকা আর কিওর কিতা, হ্যাঁ, এক অইয়া যে হুতিত রায়। ও হ্যাঁ, এক মৌত অই যাইতো পারে। ইখান আসিবার কথা নায়, সেন্টিমেন্ট লও। ইখান সেন্টিমেন্ট লও, ত্যাগ হারাও। যে ওই যে আমি, ও মোবাইল একবার, আমি একবার, ইরি ইরি বিন্যাস, থিরি থিরি গাছ, বাড়ি বিন্যাস, 24 হাত ছাড়িয়া দিলাম, দাউক চলি ফিরি খাউক, যেবায় মনে কয় ওবায় যাউক। ওই যে হুতিলে রে ভাই, আর আল্লায় কইতরা কিতা জানো নি? কইতাম নি? কইতাম নি? ফজরর নমাজর বাদে রব্বে কাবার কসম হুনো, ওখানতা মাতিলে। আমার ভাই খিয়াল আছে নি? না, আমার ভাই খিয়াল দেও না তো কইতাম নায়। না, খিয়াল দেও না তো কইতাম নায় আমি। ও কথা ওখান হুনো। আল্লায় ফজরর নমাজর বাদে জুহর চাইবার আগে আজান যেমনে অয়, আল্লায় কইন, "ও বান্দা, ফজর অক্ত নমাজ পড়ছো, তোর লগে গপসপ করছি। বাক্কা কয় ঘন্টা অইছে বা আমার জানে জারের না।" কও সুবহানাল্লাহ। কিয়া নামে মোহাম্মদ এশক, এশক কাহাকে বলে ভাই? আল্লার যে মায়া আমরারে, আমরা ইচ্ছা করি না, আল্লার ইচ্ছা। ও বাক্কা 2, 4, 5 ঘন্টা আগে নমাজ পড়িছত, আমার লগে মাতিছত, আইও আজান অইগেছে, আমার জানো কিতা করের, থুড়া আইও জুহরর নমাজো গপ করিলাই। কে কয়? আল্লায় কয়। জুহরর নমাজ পড়ি আইলা, আসরর নমাজর খালি আজান অইলো, আল্লায় কইলা, "আইও, আইও, মুমিন যে, আইও।" সূরায় 18 পারা সূরা আল মুমিন উঠাইয়া দেখউক্কা, আল্লায় কিলা মাতিরা তফসিরো, সময় নাই। আইও আসর অক্ত, বাক্কা আগে মাতিছি, জুহর অক্ত গপসপ করছি, আইও থুড়া আরো গপ করিলাই, বালা লাগে আমার। আসর পড়িয়া বাড়িত গেলা, দুনিয়ার ধান্দা করউক্কা, আল্লায় কইছইন ধান্দা, কুনু অসুবিধা নাই। মাগরিবর আজান অইলো, আল্লায় কইলা, "আইও, আইও, জলদি আইও, জলদি আইও, থুড়া গপসপ করিলাই।" মাগরিব পড়িছইন, এশা লাশ নায় নি? ও এশার আজান অইলো, কইলা, "আইও, আর ঘুরিস না।" এশা পড়িলা। এশা পড়ার বাদে তো বাক্কা কয় ঘন্টা লাগি হুতি রইবে। ই হুতাইগু জীবনর লাশ অইতো পারে। আমার ভাই খিয়াল আছে নি মাতো? ফজরর থাকি গপ আরম্ভ করছইন না নি আল্লায়? ও কইতরা এশার আজান অওয়ার বাদে কইরা, "আইও আমার বন্দা, আমারে আনা থাকি ইমান আনছত। আমি চাইর অক্ত গপ করছি, মজা লাগছে। আর এখনকুর গপ যেখান, হয়তো ই গপর বাদে গিয়া হুতিবে না নি ভাত খাইয়া। আর ই হুতার বাদে নাও উঠতে পারো, ইলা বউত মানুষ মরইন না নি। আইও লাশ মেশ আমি তোর লগে মাতিরাই।" ও ভাই, আল্লায় রাখিছরে অলা, আর তুমিও লেংটা ছবি এগু যেগুত কুনু মজা মাজা কিচ্ছু নাই, ইতা প্লাস্টিক। সারাদিন জিবরা দিন লইয়া দেখিও কুনু মজা পাও নি। সারাদিন চুম্বক খাইয়া দেখিও কুনু মজা আছে নি? যেলা আম অগু সারাদিন যদি কও, বুলে, "ইগু দেখতে অলা মজা, খাইতে অলা মজা, আর খাও না, পাও না, তে অইবো নি?" রব্বে কাবার কসম, তে আর্টিফিশিয়াল দুনিয়ার মহব্বতরে লাত মারি ফালাউক্কা, আল্লার মহব্বতরে অখান বা যে হাছা ভারতর হুজুরে কইলা বা হুজুর অকলে কইন, এশার নমাজর বাদে যদি নবীজির তরিকায় হুতি আর উঠি না, আল্লায় ইমানর দৌলত দিলাইবা। কারণ আপনে এশার নমাজ পড়ি হুতিছইন, আল্লার লগে গপ করিলাইছইন। আপনে গপ সপ করিয়া আর অউ লেংটা হ্যান্ডেল অগু ধরলায়, ধরিয়া চাইতে চাইতে আখতা আইলো ঘুম, হে অবায়, আপনে অবায়, ইরি ইরি বিন্যাস, কুনটার খবর নাই। না, এক মুমিন যে আনা দেখিয়া কলিমা পড়িয়া অনু ইমানর সিম লাগাইয়া অ্যাক্টিভ করি থই দিছে। হে আর পারে না তে তার ই গাছটাত এক লাড়া দিয়া, আর কুন্তা পারো না। আমার ভাইয়াইন, লাস্ট কইয়া যাইয়ার, হায়াতে বাঁচিলে হয়তো বারবার মুলাকাত অইতো পারে। আর কুন্তা পারো না, আমার নওজোয়ান অকলরে বিশেষ করি কইয়ার, আমার মুরব্বি অকলে তো ইনশাআল্লাহ তারা লাইনো আইছইন, কুনু অসুবিধা নাই। তারা আজানর লগে লগে নমাজো আইরা, কোরআন তিলাওয়াত কররা, আল্লাহ আল্লাহ কররা। আমার হিরো হুন্ডা এশকে দুলুল্লাহ নওজোয়ান যেরা এরারে কইয়ার, ও ভাইয়াইন, যততাউ করো, মোবাইলটা মরার আগে সাইলেন্ট করিলাইও রে বা। আর কুন্তা পারো না তে ইন্না আতাইনা অগুতা একবারতা পড়িয়া। আর যদি পারো না, তে অখানতা মনো ফালাইয়া একবারতা কইলাইও, লা ইলাহা। আল্লাহর নবীজিয়ে ফরমাইতরা, কুনু মানষর যদি লাস্ট আওয়াজ লা ইলাহা ইল্লাল্লাহ অইযায়, মান ক্বালা লা ইলাহা ইল্লাল্লাহ দাখালাল জান্নাহ। আখেরি যদি কুনু মানষর আওয়াজ লা ইলাহা ইল্লাল্লাহ, আল্লায় জন্নতর ফয়সালা করিলাইবা। ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, খুদার তজল্লি তুমি সারা দুনিয়াতে দেখিবায়। কউক্কা সুবহানাল্লাহ। জি অয়। ওয়া আখিরু দাওয়ানা, আগে কইলিছিলাম, যদি আপনে মনো করইন যে 500 টেকার রিচার্জে আর অউ 10-12 হাজার টেকার মোবাইলেগে পৃথিবীর হকলতা আপনে পাররা দেখরা, সব ডাউনলোড নিতা পাররা, একবারে লন্ডন আমেরিকার সাগরর হপারো যদি আপনার বইন একজন মা থাকইন, আত্মীয়, আপনে অউ 500 টেকার রিচার্জর কারণে তারা কিতাদি ভাত খাইরা বইয়া ভিডিও কলো দেখতায় পাররা, ইখান মানো। তে দয়া করিয়া মাসলা মাসাইলার ফতোয়াত যাইও না, অউ অনো আছে আল্লার দেওয়া সিম এখান। আর টাওয়ার আল্লার গেছে। ইনশাআল্লাহ সিমে আর টাওয়ারে খেলা লাগি গেছে। আল্লাহ তাবারকা ওয়া তাআলায়, আল্লাহ তাবারকা ওয়া তাআলায় আমরারে একিন বিশ্বাস দেউক্কা যে আল্লায় আমরারে দেখরা, আমরা যদিও দেখিয়ার না, আল্লার সিসি ক্যামেরাত আমরা বাজাইল আছি না নি? ইনশাআল্লাহ একবার দুইবার করি যখন লুয়া দি ঘষা দিলে লুয়া সফা অইযায়। মাত বুঝরা নি? লুয়াত জঙ্গাল লাগিয়া লুয়া দি রেত আইছা, লুয়া নায় নি? রেত যে রেত, রেত কইন নি আপনারা? লুয়াত জঙ্গাল লাগে, রেত দি যখন আরক লুয়া দি ঘষাইলে লাল অইয়া চমকে। ও ভাই, লাহুতেরও কুঞ্জি খুলো, তুমার অনুর জঙ্গার আর মামররে সফা করবার একমাত্র রেত আর আতিয়ার অইলো গি লা ইলাহা আলাইকুম বেমাজালিসাল। তুমাতলর ভিতরে শয়তানি ওয়াসওয়াসা এক টুমা দুই টুমা করতে করতে বেহেস্তের সময় অইযায়, ইনু আঠা লাগিয়া ডাটা অইয়া টিল্লা জমি যায়। এই টিল্লাত রেত দি ঘষাইলে কানা অইযিবো, রক্ত বার অইযিবো, সাবন দিলে ঘা অইযিবো। কাপড়ো সাবন দিলে সফা অয় না নি? লুয়াত ঘষাইলে সফা অয় না নি? ইনু সফা করতায় কিলা, কিতা দি ঘষাইয়া? বুলে, ইনু রইলো গি লিকুল্লি শাইইন সিকালা, ওয়া সিকালাতিল কুলুবে যিকরুল্লাহ। ইনু অইলো গি রাইত উঠি আল্লাহওয়ালা বরিবাও, মসজিদো গিয়া জ্বালা, ডিস্টার্ব মানষর অয় না। লা ইলাহা, অউ সম্বন্ধে নবীজিয়ে ফরমাইতরা, আলাইকুম বেমাজালিসাতিল উলামা। উলামায়ে কেরামর সোহবত এখতিয়ার করো, কোরআনর সোহবত এখতিয়ার করো, মজলিস মাহফিল ইনতো যে যাই, আল্লায় গিয়া গিয়া অলা আমরার মামর আর জঙ্গার সফা অইবার তৌফিক দেউক। নবীজির লগে মহব্বত আমরার সারার আছে না নি? এক মাত এখান মাতিয়ার, দিলো বেজারি আনবা না, আমি নিজে দেখছি আর আমার অনেক মানষে কইছইন, অউ এমনে আল্লাহ আল্লাহ রসুল নাই, গুনা অয় যেটা স্টেজো মাহফিলো, অতার দেখছি যে পয়সা দেইন গিতি গিতি ছড়া বানাইয়া, যেনু দিলে একটা টেকার ফায়দা নাই। সভাপতি সাব মিছা কইয়ার নি এখানে? গিতি গিতি, অন থাকি গিতি গিতি ফিং দিয়া এরে মালা বানাইয়া অনু পয়সা দি দিতরা, যেনু একটা টেকার সওয়াবর জাত, যেনে দিরা এইনও নাই, যেইন যেইন দিতরা নাই, কুনু সওয়াব অইবো নি? আর যেনু বারবার দিলে, আইজকু যে গুরুয়ে, এক গুরুয়ে খুব গুরুত্ব দি আল্লাহ আল্লাহ করি না নি আমরা? ভাই, আল্লাহ আল্লাত কুনু বাধা নাই, কুনু টাইম টেবুল নাই, বেজান আল্লাহ আল্লাহ করউক্কা। মোবারক রাইত হিসাবে আপনারার মসজিদ বিরাট উন্নত, আমি ইনু চান্দা লাগি আনা অইছে না। আল্লাহ আল্লাহর রসুলর প্রেম হিসাবে পরীক্ষা করবার লাগিয়া, ই মসজিদর জরুরতর লাগি আপনারা কমিটি আছে, এলাকা আছে, ওয়াজ মহফিল হয়তো অয়, আমি ইতা যাইতাম নায়। আমি সামথিং সামান্য জাস্ট আল্লাহ আল্লাহর রসুলর প্রেম আর অউ বাতিল শয়তানকে দেখউক বুলে না। আল্লাহর মুমিন অকল যেনু মসজিদো মাদ্রাসাত জমা অইন, আল্লাহরে রাজি করবার লাগি আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। আমার ভাই অকল, অনু মাত এখান মাতিছাম না, ভাঙ্গিয়া দিলে বাদে আবার ফতোয়া আইতো পারে, বুলে আল্লাহরে মক্কাত গেলে পাইতায় নায়, ইখানর মতলব মনে কয় ভাংছি না, ইলা কথা নায়। আল্লাহ হকল জাগাত মওজুদ, মক্কাত পাইতায় নায়, আরো ভালা কথা পাইবায়। কিন্তু হিনু গিয়া যদি তুমি আল্লাহর হি লাইনর বন্দা অও না, তে হিনুও পাইতায় নায়। আর লাইনর বন্দা অও, আল্লাহর কথা মানো, কাদ আফলাহাল মুমিনুন, আল্লাযীনা হুম ফি সালাতিহিম খাশিউন। তে অউ বিয়ানীবাজারর আপনার বাড়ি, গেরামর, গাঁওর, দেশর, মহল্লার গেরামো আপনে নবীর তরিকা মতো নাও আর বইটা মারিয়া যুদি হুতো, আপনার ইহকাল পরকাল কামিয়াব অইয়া আল্লাহ পর্যন্ত নিয়া পৌঁছাইয়া দিলাইবো। কউক্কা সুবহানাল্লাহ। দেখে আছইন আল্লাহর প্রেমো টেকা 5000 দিতা, বুলে, "জি অয় হুজুর, আল্লায়, আল্লাহর নবীয়ে দেখতা।" আমরা আসলে তো ইতার মানুষ আমার জানা আছে, আমার ইনু ভিতরুয়া বাক্কা সম্পর্ক আছে, আপনারা হয়তো অনেকে পয়লা দেখরা আমারে। অউ যে লন্ডনী আখতার ভাই, আর এইন তো আমার আত্মীয় স্বজন মানুষ গিয়াস ভাই, অলা আরো বাক্কা আছইন, উপজেলার ইমাম সাব, আর এনু মিয়া ভাই, অলা বাক্কার লগে সম্পর্ক বাক্কা দিন রাখিয়া। দেখি আল্লাহর মহব্বতে মসজিদর কামও লাগবো ইনশাআল্লাহ। 5000টা টেকা কে দিতা নগদ? চাইও, বাকি কেউ কইও না, আমি হজরত নগদউদ্দিন সাব জিন্দাবাদ, বাকি না। 1000 করিয়া তো মনো কয় বাক্কা কয়জনে দিলাইবা, দেখি 1000টা টেকা নগদ দেউক্কা চাইন। দুখ কবরো যাইমুগি। আল্লাহওয়ালা মজলিসো দিতে সময় মানষে টাইট করি দে। হি? জি? মাশাআল্লাহ, মাশাআল্লাহ, 5000 বাকি নি? এইগুন দিলাইবা। তে তকবির উকবির জানি কথা না। আরে তকবির! আমার ই বৃদ্ধ মুরব্বি সাবে 5000 টেকা, নারে তকবির! আচ্ছা, আচ্ছা, মাশাআল্লাহ। আল্লাহ, তান একটা ছেলে খুব বেয়ারাম, দোয়া করমু, সারায় মনো ফালাইয়া দিও। হে? মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। দিলাইছে, নেউক্কা হুজুর। আচ্ছা, তে 2 নম্বরে কে দিতা? 1000 করি তো হকলেউ দিবা। 1000 একজনের নাম কইছে। ও, এইন বুখারী শরীফর হাদিস জানা আছে রে। জি অয়, জি অয়, জি অয়, আল্লায় বেশি জানইন, ডাইন আতে দিতে বাউ আতে বুঝ পাইতো না। ও রাজুলুন যাকা, হায় রে হায়, সময় কম, আর ফতোয়া আমার ফিটিত যাইবো, আপনারা বুঝ পাইতা নায়। অউ থুড়া বাদে ফোন যাইবো কি, কিতাবা, ভারতর হুজুর। ওয়াজ করতে করতে বড়াই দিতরায়, শবে বরাতর রাইত তুমারে কে কইলো ইনু গিয়া বয়ান দিতা, ইতা যাইবো আমার গেছে। আমি কিতা কইয়া বাঁচিমু জানো নি? ও ভাই, ও ভাই, গেছলাম ফাঁকানিত। আর হকলে কইছইন, "থুড়া আলোচনা করো বা।" এশার বাদে তো আল্লাহ আল্লাহ লাগতাম, অলা নায় নি? মাগরিব বাদে আলোচনা করলে তেমন যে কিছুই না, কিন্তু নায়। দয়া করি ফতোয়াখান থুড়া কম দিও, আপনারা যারা ফতোয়া বেশি দেও। মানষরে আল্লাহ আল্লাহ করতে দেও। আচ্ছা, না বা সারায় থুড়া দেও, 100-200 করি দিলেও অইবো। প্রেমটা থুড়া দেখাইতে, 2400 থুড়া থুড়া দেইন না, সারা শরিক অইযায় যারার লগে আছে। 500 করিও দেউক্কা। আচ্ছা, 2 নম্বর 1000টা টেকা কে দিতা, 2 নম্বর। না বা কয়েকজনে বিয়ানীবাজারর মানুষ যে ধনী হুনছি ভারত থাকি। আসলে মানষে লগে পয়সা আনছে না মনো কয়। ইলা অইতো পারে। যদি লগে আছে তে দেউক্কা না। 10 টেকা দিলেও বাধা নাই। দেউক্কা। 100-200 করি সারায় দেউক্কা আশা করিয়ার। থুড়া একজন আটিলে তো দিলা অনে মানষে। আচ্ছা, 2 নম্বর, এই যে দুইটা 500 টেকি দেও চাই। আব্বা অসুস্থ। মাশাআল্লাহ, মাশাআল্লাহ, এক লগে দোয়া করমু। ভাই, সারায় থুড়া থুড়া পকেটে দিয়া আত দেও না, মাশাআল্লাহ। আমি থুড়া পরীক্ষা করিয়ার। আল্লাহ, জি, দুইজনে দিছইন, মাশাআল্লাহ, মাশাআল্লাহ, দেউক্কা চাইন। ইতা তো আপনারা মসজিদ ইখান ইলা এমনে সুন্দর অইছে নি? আপনারাও পয়সা করি দিছইন, সুন্দর অইছে, আমি বুঝ পাইয়ার। আয় রে বাবা, হাদিসও আইছে, ভাই, আপনার, জি? আপনার মাশাআল্লাহ, মাশাআল্লাহ। মসজিদ। মাশাআল্লাহ। আমার ভাই অকল, মাশাআল্লাহ, দেও চাইন। বড় করি এক তকবীর দেও না, আরে তকবীর! আয় আল্লাহ, তুমার বন্দা অকলরে পরীক্ষা করবার লাগি আওয়াজ দিছলাম করি রে বা আল্লাহ, যেতা গানর মজলিসো পয়সা দিলে সওয়াব অয় না, অতাত লাখ লাখ টেকা দিলাইন। আর আল্লাহওয়ালা মজলিসো এক গুরুয়ে অবশ্য দেইন না, দেওয়ায় কুনু মসজিদ মাদ্রাসা অইলো নি। ও আল্লাহ, মোবারক রাইত হিসাবে সামনে থুড়া আলোচনা করছি। ইয়ার, মাশাআল্লাহ। ইয়া আল্লাহ, এক মুঠ টেকা অইগেছে। নানা নানির লাগি একজনে 200। নানা নানির লাগি দোয়া। মাশাআল্লাহ। আইজ মোতাবররক রাইত, আমি এক মুসাফির, আল্লায় দোয়া ঘুরাইয়া দিতা নায়। দেখি চাইন, 1000 টেকি আরো একটা কেউ দেউক্কা চাইন, ইগু বেজুড়া মুখা অইগেছে। নাই নি কেউর লগে? আরো একটা 1000 টেকি দিলে দোয়া এখান করিলিমু। কে দিবা? 500 টেকিও নাই নি? কিন্তু কও চাও, কয়শো অইগেছে? মাশাআল্লাহ, মাশাআল্লাহ, অউ দেখো এরে, বড় এরে 500, আরো উপরে কত, তে তো বাক্কা আইছে। তে 500 টেকি আরো একটা দিলাইলে, আরো একটা দিলাইলে তো অইগেলো অনে, আমি যেখান কইছলাম। মখতসর এক দোয়া করিলাই। নারে তকবীর। অউ আতো কয়টা দিয়া কইছইন, ইগুন আমার, ইনু কত? 100 টেকা। আচ্ছা, অগুন এখানো করিলিলাম, আল্লার হাওলা। দেখা যাইবো। কিডনি রোগীর লাগি দোয়া করার লাগি, কিডনি। কিডনি বেমারি লাগি। ইয়া আল্লাহ, আমার মিথ্যা খে রে বা, আমারও কিডনিত বেমার। না, অউ দেখো, অউ দেখো, যত পয়সা আইছে। ইয়ো নাই নি, 500 টেকি আরো একটা কইছলাম আর কি দিলে, অউ যে 1000 কইছলাম, অইগেছিল। নেউক্কা সভাপতি সাব। নারে তকবীর, ও সভাপতি সাব। নারে তকবীর। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ তার হায়াতে তৈয়বা দান করো, আরো বাচ্চারে। নেউক্কা। আল্লাহ, আমি প্রেমর পরীক্ষা করলাম, আর আপনার হাবিবর। আল্লাহ, যাইন যে সমস্যা লইয়া কে কুন ঘাটো আটকাইল, আপনে উদ্ধার করি দেও, আল্লাহুম্মা আমিন। জি। 50,000 টেকা নগদ দিছে। তান ফুয়ার নাম আরিয়ান, তার একটা বেমার খুব, ঢাকা গেছে। ইনশাআল্লাহ, ইনশাআল্লাহ। আল্লাহ, অগু তার বেমাররে সারায় তান, অউ যে আমার হুজুরে দিছইন। জি, কইছে। ঢাকাত লইয়া গেছইন বেমার, খুব বেমার, জি, ওই অগুন নেউক্কা। তার লাগি দোয়া করেন। আর আমরার একজন মুতল্লি আছলা, মুরব্বি, বেশ বয়স্ক, মারা গেছে। মারা গেছে। তার লাগি দোয়া করেন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. দোয়ার আগে কইয়ার, বাক্কা মাতিছি আমি, অবশ্য বুঝছইন, হযরতে আয়েশায় ফরমাইতরা, আমি নবীজিরে আখতা বিছনাত উঠিয়া পাইছি না, না পাইয়া আমি তো সন্দেহ লাগি গেছে যে অইন্য বিবিন্তর অনো গেলাগি নি, রুটিন তো আমার 11 জন বিবি আছলা। নবীজিরে তুকাই তুকাই গিয়া জান্নাতুল বকি মদিনার কবরস্থানো পাইছইন। আল্লার রসুলে কইতরা, "আয়েশা, যুদি আমারে তুমি ডাক দিতায় না, তে আমি দোয়াত আছলাম।" আইজ শাবান মাসর 15ই রাইত, আইজ শাবান মাসর 15 তারিখ, আল্লাহ তাআলায় আরবর জমিনো বউত গুরু, বউত খানদানর মানুষ, বনু হাশিম, কুরাইশি থাকি লাগাইয়া কবিলায়ে বনি খজরজর বেড়া ছাগল, বেড়া ছাগল আপনারা ইতা আছইন নি? বেড়া ছাগলর ফালর লাখান, অলা ছাগলর ফালর যেলা রুম, এর থাকি বেশি অগণন গুনাগার অকলরে আল্লায় অউ আইজকুর রাইত মাফ করি দিতরা। এরলাগি আমি অনো আইছি, জিবরিলে আইয়া কইছইন। অতা মতবররক ভাবিয়ার ইখতিলাফর ছলে না পড়িয়া আল্লাহ তাআলায় ইগুলা মোবারক রাইতো আমরারে বেশ বেশ করি আল্লাহ আল্লাহ করার তৌফিক দান করউক, খাস করি মুর্দা অকলর লাগি, বেমারির লাগি। আল্লাহুম্মা আমিন। ইয়া রাব্বাল আলামিন, ইয়া আরহামার রাহিমিন।